กล่อมกล่อมหื้อหลับ หลับไปโดยบ่ได้ปิดวิทยุสักกำ อันนี้น่ะ เนี่ย ลืมปิดน้ำ นี่ บางคนน่ะเปิดน้ำละไว้เนาะ มันก็ตึงจั้งมีนะ ละอ่อนหนุ่มก็เหมือนกั๋นแหละ นี่ อันนี้เปิ้นเรียกว่าคนขาดสติอะนะ ความระลึกได้ สัมปชัญญะรู้ตัว และอวิชชาคือไม่รู้อะ ไม่มีปัญญาเนี่ย นะ ลืมปิดน้ำ ลืมปิดไฟ ลืมปิดวิทยุ บางทีลืมปิดห้อง ปิดห้องแล้ว เออ ลืมลั่นก๋อน ลืมใส่แส้ ดึกมา ใผบ่ฮู้ลักเข้ามาในห้องนะ โอ้ มันนอนตวย โอ้ บ่ได้เรื่อง เนี่ย ยิ่งคนแก่ๆ นะ สูงวัย สว นี่นะ อายุนักๆ มากๆ เนี่ย มันจั้งขี้หลงขี้ลืมอะนะ บางคนไปหาหมอ หมอจ่ายยามาหื้อ เปิ้นก็เขียนติดหน้าซองฮะ ก่อนอาหาร รับประทานครั้งละ 1 เม็ด ก่อนอาหารพ่อง หลังอาหารพ่อง ก่อนนอนพ่องนะ หลังอาหารพ่อง เอ้ยเนาะ ลืม ลืมกิ๋นยานะ ลืมต๋ามหมอสั่ง บางคนลืมหนักไปยิ่งกว่านั้น ลืมอะหยัง ลืมกิ๋นข้าวอะ โอ้ ต๊องมันไถ้บ่ว่างบ่ฮ้องก็จะได้ ไถ้อะกิ๋นยังบ่หลับต๊อบแต๊บเอ้ยเนาะ เสียต๊องมันอิ่มเหียก่า มันก็เลยลืมกิ๋นข้าวตอน ลืมกิ๋นข้าวแลงเนาะ เนี่ย คือกิ๋นข้าว บางทีกิ๋นข้าวแล้ว ก็ไปลืมว่าบ่ได้กิ๋น เนี่ย เนี่ย เปิ้นถือว่าเป๋นก๋านลืมธรรมดาของคนขี้ลืมนะ ใผๆ ก็ย่อมลืมได้นะ บางคนลืม ลืมอะหยัง ลืมป้อ ลืมแม่ ลืมปี้ ลืมน้อง ลืมเปื้อนฝูงมิตรสหาย บางทีลืมจ๋นกระทั่งลูกเมีย เนี่ย มันไปมัวเมากับเปื้อนฝูงไงเนาะ กิ๋นเหล้าเมายากั๋นไงเนาะ ลืมเมียก่ะ ตังบ้านลืมลูกก่ะ นี่นะ เนี่ย มันขี้ลืม ลืมอย่างเนี้ย อะหยังอะเป๋นเหตุหื้อมันลืมอะนะ ความหลงลืม ก็เพราะขาดสติ สัมปชัญญะ ขาดปัญญาเนาะ เนี่ย ลืมกระทั่งลูกเมีย ลืมป้อ ลืมแม่ ลืมปี้ ลืมน้อง ลืมมิตรสหาย เอาไปเอามา ลืมตั๋ว โอ้ อันนี้ร้ายแรงนะ ลืมตั๋วเก่า ตุลาคเชอเซอ ลืมตั๋วเก่าอย่างใดอะ ลืมตั๋วเก่าว่าบ่าเดี่ยวนี้ กูหัวหงอกแล้ว กูแก่แล้วนะ แล้วกูก็ยังไปสนุกสนานเฮฮา สวนเสเฮฮา ยังไปกิ๋นเหล้าเมายา ยังไปร้องรำทำเพลง ยังไปต่อยถ้วยกะละมัง ต่อยชาม คลุกคลีอยู่กับละอ่อนนี่นะ อันนี้คือลืมตั๋วละนะ น่า ลืมตั๋ว ลืมจ๋นกระทั่งว่า กูเป็นใคร และกูมาจากไหน โอ้ ลืมเถิงขนาดนั้นกา กูก่ำลังทำอะไร ต่อไป กูจะเป๋นอย่างไร กูก็นึกไม่ออก เหมือนกับคนจ๋นนี่นะ แต่ก่อนมันจ๋น ตุ๊กข์ยากยากกั้น บ่าเดี่ยวมันมีเงินมีทอง มีข้าวมีของ ลืมตั๋ว นี่ กิ๋นง่ายจ่ายอวย หันว่ามี ของบ่ล้างซื้อก็ซื้อ ของซื้อมาแล้วก็เต๋มบ้านเต๋มจองก็ยังซื้อมาอยู่ เนี่ย ลืมเมื่อตั๋วยากตั๋วจ๋นแต่ก่อน หันว่ามีเงินมีทองหน้อย ลืมตั๋ว คนประเภทนี้บ่จ๊าบ่นาน จะเดือดร้อนนะ คือมันจะหมดตั๋ว เหมือนกับคนเฮาเนี่ย พอมีความฮู้บางทีก็ลืมตั๋วนะ แทนตี้จะเอาความฮู้มาใจ๊หื้อเป๋นประโยชน์ ลืม เฮียนฮู้ไว้บ่ดาย บ่เอามาใจ๊หยังสักอย่าง ผลสุดท้ายก็จ๋นเหมือนเดิม เนี่ย เนาะ บ่มีก๋านเปลี่ยนแปลงอะนะ ความฮู้นี่เป๋นก๋านพัฒนาความเปลี่ยนแปลงเนาะ บ่จ๊าบ่นานก็เป๋นคนจ๋นน่ะ อย่างกับคนบ่เกยมียศถาบรรดาศักดิ์ พอได้ยศถาบรรดาศักดิ์ ก็มัวเมาลุ่มหลง ลืมตั๋ว นี่ บ่จ๊าบ่นาน มันเสื่อมยศ เสื่อมอะหยังไป หรือว่าถูกไล่ออก หรือเกษียณอย่างใดก็ดีเนี่ย โต้ ยอมฮับบ่ได้แหม นี่ เพราะฉะนั้นพระพุทธเจ้าเนี่ยจึงตรัสเตือนนะ พระพุทธเจ้าเฮานี่ฮู้แต๊หนาเนาะ พระพุทธเจ้าเนี่ยจึงตรัสเตือน บอกกล่าวนั่นแหละนะ ตักเตือนบอกกล่าวไว้ว่า อัตตานิ นานิวัตเตยะ เป๋นภาษาบาลีเนาะ แปลเนาะ แปลว่าจาใด แปลว่าบุคคลไม่ควรลืมตน โอ้ พระพุทธเจ้านี่สัพพัญญูแต๊ๆ เนี่ย พระพุทธเจ้าเป๋นพระพุทธเจ้า เป๋นเถิงกษัตริย์นะ เปิ้นบ่ลืมตั๋ว เปิ้นบ่ถือตั๋ว เฮาต้องตั้งปัญหาถามตั๋วเองนะว่า เราเป็นใคร เรามาจากไหน เป็นลูกเต้าเหล่าใคร กำลังทำอะไร กำลังคิดอะไร ที่ทำอยู่ พูดอยู่ คิดอยู่ ถูกหรือผิด นี่ บัณฑิตสรรเสริญหรือตำหนิ ต้องสอบสวนทวนความตัวเองแล้วนะ นี่ ต้องสอบสวนทวนความตัวเองเนืองๆ นี่ เพื่อป้องกันไม่ให้ลืมตัว เนี่ย คนแต่ก่อนเนี่ย เปิ้นสร้างพระพุทธรูป หล่อเหรียญครูบา หล่อเหรียญพระพุทธรูปน้อยๆ ก็ดีเนี่ย แล้วก็เอาไปไว้ เอาไปหื้อลูกหื้อหลานแขวนคอไว้เนาะ ติดตั๋วไว้ไปไหนมาไหน ก็เปื้อจะ เอาไว้เตือนนะ ไว้เตือนตั๋วเตือนใจ๋ บ่หื้อลืมตั๋ว นี่ เราอยู่กับพระนะ พระอยู่กับเรา นะ เราอย่าไปทำบาปนะ เพราะถ้าเราทำบาป พระก็อยู่กับเรา พระไม่ทำบาป เนี่ย ตี้เปิ้นเอาพระ เครื่องรางของขลัง โดยเฉพาะอย่างยิ่งก็ตี้เป๋นรูปเหรียญครูบา เป๋นรูปของอะหยังอะ ของป้อของแม่ของหยังก็ดีนี่เนาะ บางทีเอารูปป้อเนาะ มาแขวนคอ เอารูปแม่มาแขวนคอ เปื้อจะหื้อป้อหื้อแม่ได้อยู่กับเฮา เป๋นบิดามารดานุสติ ระลึกถึงพ่อถึงแม่ บุญคุณของพ่อของแม่นี่นะ ดีนะ เอาป้อเอาแม่มาแขวนคอหั้นนะ เอามาไว้กับตั๋วเฮา ก่อนเฮาจะทำ ก่อนเฮาจะพูด ก่อนเฮาจะกึ๊ดอะหยังในตางตี้บ่ดีนะ เฮาก็นึกถึงป้อ นึกถึงแม่เนาะ ตี้เปิ้นอบรมสั่งสอนเฮา ตักเตือนเฮาอย่างใดก็ดี ก็ดูฮูปเปิ้นก่ะ ตี้แขวนคออยู่หั้นน่ะ หรือถ้ามีพระแขวนคอไว้ก็หื้อนึกถึงพระนะ จะไปลืมตั๋ว เนี่ยมันเป๋นก๋านเตือนสติของเฮาอยู่เสมอนะ ตลอดไป สิ่งต่างๆ เหล่านี้เฮาจะไปถือว่ามันเป๋นสิ่งงมงาย มันบ่ใจ้นะ มันเป๋นก๋านระลึก เป๋นก๋านเตือนสติของเฮาไว้ บ่ใจ้มาแขวนหื้อมันหนักคอ บางคนนี่ โอ้ พระกี่องค์กี่หยังบ่ฮู้ เอามาแขวนคอ แล้วก็ไปกิ๋นเหล้าเมายา ส่ายไปส่ายมา พระตี้แขวนคอก็กระทบกระทั่งกั๋นทั้งเลาะเลาะเละเละ เอาพระเมาไปตวย อย่างนี้บ่ได้เรื่องนะ ใผจะกิ๋นเหล้าเมายาต้องถอดพระออกก่อนนะ พระบ่คุ้มครองนะ พระเปิ้นบ่ชอบอะนะ ถ้าพระพูดได้นะ พระคงจะว่า โยม โยม เอาอาตมาออกไว้ ออกไปก่อน อาตมาบ่ม่วน อาตมาเมาหัว โยมดื่มเหล้าอะ แล้วโยมก็พูดจาถากถางเสียงดังอะ เต้าอาตมาหนวกหูหมดอะ อาตมาบ่ม่วน ขอเอาอาตมาออกกำเต๊อะ อย่างนั้นเนาะ แต่พระมันพูดไม่ได้เนาะ มันเป๋นสารูปอะ มันเป๋นเหรียญหล่อเนาะ เป๋นอย่างเนี้ย ต๋ามความเข้าใจ๋ของเฮา เฮาก็กึ๊ดอย่างนั้นอะเนาะ มีพระไว้กับตัวเนี่ย ให้ทำแต่สิ่งที่ดีๆ นะ ถ้าเราจะไปทำบาปทำบ่ดี ให้เอาพระออกก่อนนะ อย่าให้พระมีส่วนร่วม พระแขวนคอ พ่อแม่แขวนคอ คนตี้เฮาเคารพนับถือ ครูบาอะหยังต่างๆ ก็ดี มาแขวนคอก็เปื้อจะเป๋นเครื่องเตือนสตินะ หื้อเฮาระลึกถึงคุณงามความดีของท่านเหล่านั้น เพราะว่าท่านทั้งหลายเหล่านั้นเป็นปูชนียบุคคล คือบุคคลที่เราควรบูชาอย่างยิ่งนะ ยกท่านไว้ที่สูง อย่าให้ท่านได้มีส่วนร่วมในการทำบาปทำกรรมกับเรา เนาะ อย่างตี้ว่านั่นแหละ แขวนพระเต๋มคอ แล้วก็เมาเหล้าหัวแกว่งไปแกว่งมาอะเนาะ มันจะกึ๊ดว่าพระจะคุ้มครองไงก็บ่ได้นะ บางทีบ่คุ้มครองหรอก โยมทำผิดศีลน่ะ พระจะไปคุ้มครองได้ยังไง เนาะ เออ เว้ย เป๋นไปอย่างนั้น เอาละ สัพเพเหระ เมื่อคืนนี้ ได้อู้ได้เอ่ยอะหยังหลายอย่าง ญาติโยมก็คงจะได้บ่นักก็น้อยเนาะ แล้วก็ ฟังไปแล้วบ่ใจ้ฟังบ่ได้นะ ความสุขของ สว ห้าอย่าง บอกมาหนึ่งอย่าง โยมคนไหนได้บ้างอะเนาะ ได้ หนึ่ง สุขสบาย อีกอะเนาะ สอง สุขสนุก สาม สุขสง่า สี่ สุขสงบ ห้า สุขสว่าง จบเนาะ โอ้ ต่อไปเล่านิทานดีกว่า ฟังธรรม ง่วงนอน สู้ฟังนิทานบ่ได้ ต๋าแจ้ง ละอ่อนชอบลอ คนเฒ่าก็ชอบเหมือนกั๋นนะ เนาะ เปิ้นว่าชอบแต่ละอ่อน เอ้า นิทานวันนี้ บ่ฮู้เล่าไปแล้วหรือยัง หรือยังบ่ได้เล่า ลิงกับต้นมะพลับเนี่ย ต้นมะพลับนี่มันเป๋นต้นอย่างใดบ่ฮู้นะ กำเมืองเฮาว่าต้นมันหยังเฮาก็บ่ฮู้ เฮาตึงบ่ได้ไปเซาะหามัน ณ ป่าหิมพานต์นะ ณ ป่าหิมพานต์ ป่าหิมพานต์อยู่ไหนตุ๊เจ้า โอ้ อยู่ไก๋ ตี้ตรง ตี้ตางคนไปบ่ฮอดอะ ตี้ต้นไม้เป๋นโคนน่ะ นะ ณ ใก้ป่าหิมพานต์มีบ้านชายแดนอยู่ตำบลหนึ่ง ในบ้านชายแดนน่ะ อยู่ตำบลหนึ่ง อย่างกับแม่สายเนี่ยกั๋นเนาะ เป๋นบ้านชายแดนระหว่างพม่ากับไทยอะเนาะ บางครั้งก็มีคนอาศัยอยู่ บางครั้งก็ไม่มีคนอาศัย อ้าว มันเป๋นไปอย่างนั้นน่ะ หมายความว่าใผเข้ามาอยู่ อยู่เป๋นเตื้อเป๋นคราวกะ มาเฝ้าไฮ่เฝ้าสวนนะ ทีนี้ตำบลแห่งนี้เนี่ย มันมีต้นมะพลับอยู่ต้นหนึ่งนะ เมื่อถึงฤดูที่มันมีดอกออกผลเนี่ย มันจะดกขนาดนักอะ เออ มันจะหน่วยนักอะ กิ่งก้านสาขามันก็ใหญ่ นี่ ทีนี้ มันมีฝูงลิง มันมักจะมาอาศัย เก็บกิ๋นผลมะพลับอยู่เสมอๆ นี่ ต่อมาต้นมะพลับต้นนี้ก็ผลิดอกออกผล ทีนี้มันก็มีคนมาอาศัยอยู่ ระหว่างใก้ๆ กับต้นมะพลับนั่น หรือแวดต้นนั่นน่ะนะ แล้วก็คนตี้มาอยู่นั้นก็ปากั๋นทำฮั้ว ฮั้วบ้านนะ โอ้ ทำอย่างแข็งแรงอะนะ เรียกว่าไก่ลอดบ่ได้ หมาลอดบ่ได้ สูงตวย หมู่ลิงตังหลายก็จึงกึ๊ดว่า บัดนี้ต้นมะพลับต้นนั้นจะผลิดอกออกผลหรือยัง ก็ยังไม่รู้ พอดีว่ามันมีบ้านคนอยู่อาศัย อยู่ในบ่าเดี่ยวนี้ มันบ่เหมือนแต่ก่อน เวลาเฮาจะไปกิ๋นผลต้นมะพลับ ก็กั๋วว่าคนเนี่ยมันจะหัน แล้วมันก็จะมาเยียะ มาทำร้าย มายิงเฮาอะ เฮาจะเยียะจาใดกั๋น หมู่ลิงก็ปรึกษาหารือกั๋น บ่าเดี่ยวนี้ต้นหมากพร้ามันก็ออกผลมาแล้วนะ ก่ำลังน่ากิ๋นสุกอยู่พอดี พอดีว่ามันมีคนมาอาศัยอยู่ใก้ๆ แวดต้นบ่าพร้านั้น มันก็เป๋นปัญหาหมู่เฮาตังหลายเนี่ย ตี้เป๋นลิงเนี่ย จะไปกิ๋นผลไม้ต้นหมากพร้าเนี่ย ก็กั๋วคนมันจะเยียะหื้อจะทำร้ายเนี่ย เยียะจะใดเนาะ ทีนี้ฝูงลิงหมู่นั้นมันก็มีพญาของมันเนาะ พญาก็เหมือนกับคนเฮาเนี่ยเนาะ มีแก่บ้านนี่กะ มีป้อหลวงบ้านเนี่ยกะเนาะ หมู่ลิงหมู่นั้นก็ไปหาพญาวานร นี่ ไปอู้หื้อฟัง ว่าจะเยียะจะใดหา ต้นหมากพร้ามันหน่วยแล้วสุก แล้วเฮาจะไปกิ๋นอย่างกู้เตื้อบ่ได้ มันมีบ้านคนมาอยู่หั้นน่ะ มันจะเป๋นอันตรายกับหมู่เฮาก้า เวลาเฮาไปเขาจะเยียะหื้อเฮา เฮาเยียะจะใดหา ไปปรึกษาพญาวานร พญาวานรก็เตือนก็บอกว่าเพื่อความปลอดภัยของพวกเฮาตังหลายนะ พวกเฮาอย่าไปเลย อดไว้เหีย มันจะเกิดอันตราย นี่ เพราะเล่ห์เหลี่ยมเล่ห์กลของมนุษย์นั้นมันมีมากมาย เฮาบ่ฮู้ว่าเขาจะยิงเฮา เขาจะไล่เฮาอย่างใดอะเนาะ ทีนี้หมู่ฝูงวานรตังหลายหมู่นั้น เมื่อพญาวานรห้ามปรามบ่หื้อไป เขาก็จึงปากั๋นอ้อนวอนพญาวานรนะว่า คงจะบ่มีอันตรายอะหยังก้าหา เฮาก็บ่ใจ้ไปเยียะหื้อคนน่ะ เฮาไปเอาผลหมากพร้าอะ แล้วต้นหมากพร้าต้นนั้นมันก็ก่ำลังหน่วยมีผลดกตวยอะ สุกงอมตวยอะ น่ากิ๋นขนาดนักอะ ขออนุญาตหื้อพวกเฮาไปเต๊อะ นี่ลอ หมู่วานรหมู่นั้นขอกับพญามันน่ะ ขอกับป้อบ้านมันเนาะ ทีนี้พญาวานรได้ฟังดังนั้นก็จึงว่า ถ้าสูเขาจะไปจริงๆ แล้วนะ เฮาก็บ่ขัดอี้ลอ แต่ก็ต้องระมัดระวังตั๋วหื้อดีนะ อย่าไปทำก๋านอะหยังใดๆ ด้วยความประมาทนะ จะไปหันแก่กิ๋นนะ เดี๋ยวจะต๋าย เดี๋ยวจะแข้งหักขาฮ้านมาน่ะ เนี่ยผู้ใหญ่เนาะ เปิ้นก็เตือนลูกน้อง บอกกล่าว ฝูงลูกน้องก็ต้องเคารพผู้ใหญ่อะนะ บางคนบอกอะหยังใดก็บ่ฟังนี่กั๋นเนาะ อย่างลูกเต้าเข้าปั้นเฮานี่นะ ป้อแม่บอกอะหยังใดอย่างใดก็บ่ฟัง เนี่ยว่านะ ทีนี้ฝูงวานรหมู่นั้นได้ยินดังนั้น ก็ปากั๋นมาลาพญาวานรนี่ ถ้าอย่างนั้นพวกเราก็จะไปกั๋นเป๋นฝูงนี่แหละ อี้ลอ โดยมีวานรจื้อสเน็ก อี้ลอ ซึ่งก็เป๋นหลานของพญาวานร เป๋นหัวหน้าพาหมู่นั้นไป เนาะ ทีนี้หมู่ลิงหมู่นี้คันไปเถิง ในขณะนั้นก็เป๋นเวลากลางคืนนี่ลอ จะมอกบ่าเดี่ยวนี้กาก็เดิ็กกว่านี้สักหน้อยหุ เป๋นเมื่อคืนเนาะ เขาก็จึงปากั๋นนอนพักผ่อนอยู่ตี้แผ่นหินใหญ่ก้อนนึ่ง ใก้บริเวณบ้านตี้มีต้นบ่าพร้านั้น เปื้อรอหื้อจาวบ้านหลับนอนเหียก่อนนี่ลอ บ่าเดี่ยวเขาบ่หลับเตื้ออี้ลอ ไฟมุงๆ มังๆ อยู่ ถ้าไฟมันดับแล้ว แสดงว่าเขาเข้าหลับเข้านอนแล้ว เฮาก้อยไปนี่ลอ ทีนี้เมื่อหันจาวบ้านปากั๋นดับไฟหลับนอนแล้วนี่ พอเถิงเตี้ยงคืนพอดี 24 นาฬิกา นี่ลอ เตี้ยงคืน หมู่ลิงตังหลายหมู่นั้นก็ปากั๋นไปกิ๋นผลบ่าพลับ ทีนี้มันมีบางตั๋ว มันนอนหลับอยู่ เขาบ่ฮ้องมัน บางคนมันก็ยังว่าหลับลึงอะเนาะ คนงักงัก เขาว่าจ้างมัน มันหลับ ป่อยมันเถอะ เฮาปากั๋นไปเองอะ ทีนี้ขณะนั้นก็มีชายคนนึ่งนะ มันเจ็บต๊อง มันกิ๋นแก๋งหน่อส้ม เมื่อคืนต๊องฮ้องลุละลุละ ลุต๊องอะ มันก็เลยลุกขึ้นมานี่ เปื้อจะไปอัน ไปถ่ายอะ นะ ไปถ่ายเนาะ ทีนี้มันก็ไปหันใส่ลิง หรือมันนอน ก่ำลังอยู่บนต้นบ่าพลับนั่น นี่ มันเป๋นอย่างเนี้ย ทีนี้ไอ้คนคนนี้ ในเมื่อถ่ายเสร็จเรียบร้อย มันก็จึงกลับไปบอกหื้อแก่พรรคสมัครพรรคพวกมันก่ะ ไปฮ้องกั๋นลุกก่ะ ลุก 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 หมู่เฮาลุก ลุก ลุก ไอ้ลอ ใผมีหน้าไม้ ใผมีปืน ใผมีก๋งสติ๊ก ใผมีธนู ไป ไป เฮาปากั๋นไปล้อมต้นบ่าพลับไว้เลยลอ บ่าเดี่ยวนี้ไอ้หมู่ลิงนั่นมันมากั๋น อู้ นักหลายขนาดอะ ปากั๋นมาขึ้นต้นบ่าพลับ มันปากั๋นกิ๋นกั๋นอยู่หั้นนี่ลอ เฮาจ้วยกั๋น ทีนี้บรรดาหมู่วานรหรือลิงน่ะ ตี้อยู่บนต้นบ่าพลับนั้นนะ จึงหื้อตั๋วนึ่ง มอบหมายหื้อตั๋วนึ่งเล็ดลอดไปบอกหื้อแก่พญาวานรนี่ มีลิงตั๋วนึ่งฉลาดหน้อยเนาะ มันบ่ลุยคุยคาย ต๋อนคนมันยังบ่ตันมาเตื้อ ปิ๊กไปหาพญาวานรก่ะ ไปอู้เรื่องอู้ราวหื้อพญาวานรได้ฟัง เพราะว่าหมู่เฮาคงจะแก้ไขปัญหาหยังบ่ได้อีกดอก มันจะมีแต่พญาวานรนั่นน่ะ จะแก้ปัญหาได้ ไปลองไปบอกหื้อพญาวานรเฮาได้ฟังได้หยังอะ ผู้จะได้แนะนำหื้อเฮานะ ลิงตั๋วนั้นมันก็ลักลอดไปก่ะ ลักลอดไป ไปบอกหื้อแก่พญาวานรน่ะเนาะ บอกว่าบัดนี้พวกเราถูกมนุษย์ล้อมต้นมะพลับเอาไว้ ข้าหนีรอดมาได้ก็เลยมาบอกหื้อท่านพญาวานรว่า เฮาจะกึ๊ดคิดแก้ไขอย่างไรลอ ถ้าไม่ได้แก้ไขอย่างไรอะ พวกเราคงต๋ายแน่ๆ เลยลอ เพราะว่าหมู่มนุษย์หมู่คนเนี่ยปากั๋นมาล้อมต้นมะพลับไว้หมดอะ มีแผวสีนาฏปาดปืน บุญเฮาต้องต๋ายแน่ๆ ทีนี้พญาวานรได้ยินได้ฟังแล้วก็นั่งกึ๊ดอยู่ครู่นึ่งนะ นั่งกึ๊ดอยู่ครู่นึ่ง จึงปลอบใจ๋ไปว่า อย่าได้ไปวิตกไปเลย หันลอ อย่าได้ไปวิตกไปเลย เดี๋ยวเราจะหาวิธีแก้ไข มนุษย์นั้นย่อมมีกิจธุระการงานมากกว่าพวกเรา ทีนี้เวลาเนี้ยมันเป๋นเวลากลางคืนเนี่ยนะ พอตกกลางวันแล้วเนี่ย เขาจะต้องไปทำธุระการงานของเขา เขาไม่รอเฝ้าต้นมะพลับอยู่ตลอดหรอก นี่ลอ พญาวานรก็บอกว่า เสน่ห์หลานของเรายังอยู่ นี่ลอ มันคงกึ๊ดอ่านได้ มันคงกึ๊ดแก้ไขได้ บอกหื้อลิงตั๋วนั้นไปนะ พญาวานร ลิงตั๋วนั้นก็เลยลาพญาวานร แล้วไปบอกให้เพื่อนฝูงต๋ามกำพูดของพญาวานรนะ ขณะนั้น เสน่ห์มันก็ตื่นขึ้น โอ้ เป๋นว่าอันลิงเสน่ห์ลูตี้มันหลับขนงอกๆ ตี้เขาไปขึ้นต้นบ่าพร้าวเขาละมันไว้หั้นเนาะ มันตื่นขึ้นมา มันบ่หันเปื้อนฝูง มันจึงลุกขึ้นไปดูตี้ต้นบ่าพร้าว ก็ปรากฏว่า พรรคพวกถูกล้อมไว้ด้วยมนุษย์นะ ไอ้เสน่ห์ลิงนั่นนะ มันก็เกิดวิตกกังวลใจ๋อยู่มากเนี่ย มันจึงไปหาแม่ญิงชราคนนึ่งนะ ไปหาคนเฒ่าแม่ญิงคนนึ่ง พอไปเถิงก็แสร้งทำกิริยาเป๋นลิงป่วยไม่สบาย เนี่ยว่าเปิ้นหรือว่าลิงวอกมันเป๋นอย่างอี้นะ แกล้งป่วยแกล้งบ่สบาย ย่างกระดกกระเด็ก ก้นโบ๊ะก้นบะเอกอะเนาะ หญิงชราคนนั้นเห็นก็สงสารนี่ เนี่ย คนเฮานี่มัน มนุษย์เฮานี่มันก็สงสารเนาะ เอ็นดูเหมือนกั๋น สัตว์ป่วยมานี่เนาะ ทีนี้พอหญิงชราคนนั้นเผลอ ไอ้ลิงตี้จื้อว่าเสวตเนี่ย มันก็ไปก๋ำเอาดุ้นไฟอะ ดุ้นไฟของแม่อุ๊ยนั่นนะ ตี้มันดังไฟไว้นั่นน่ะ ตี้อัน ตางขวางไอ้นั่น ไอ้นั่นเนาะ มันเปียเอาดุ้นไฟไปเผาเฮือนหลังนึ่ง ใก้ๆ ฮะ ใก้ๆ กับต้นบ่าพร้าวนั่นน่ะนะ หลังนึ่ง หื้อลุกขึ้นอะ โต้ คนตังหลายตี้ปากั๋นเฝ้าต้นบ่าพร้าว ล้อมลิงตี้ขึ้นต้นบ่าพร้าวนั้นไว้หั้นน่ะ ปากั๋นหันไฟไหม้อะ ไฟไหม้ ไฟไหม้ ปะโต้ หมู่นั้นตกกะป้าห้าเหวหมดกะ ปะโต้ ไฟไหม้บ้านกะ เขาจึงปากั๋นวิ่งไปดับไฟหมดอะ บ่มีใผเฝ้าต้นบ่าพร้าวสักคน โอ้ ไอ้นี่ ไอ้ลิงนี่ เปิ้นว่าหัวลิงอะนะ ทีนี้ไอ้บรรดาลิงตังหลายนั่นน่ะ ก็ปากั๋นกิ๋นบ่าพร้าวนี่ แล้วก็เก็บเอาผลบ่าฟักแล้วไปฝากพญาวานรเป๋นอันมากเลยลอ เพราะกลอุบายของเสน่ห์ หลานของพญาวานรเจ้าปัญญานั่นเอง นั่นแหละ เนี่ย ส่วนจาวบ้านเมื่อจ้วยกั๋นดับไฟเสร็จแล้วจึงกลับมาดูต้นบ่าพร้าว เออ เหลือก้าต้น หมู่ลิงบ่มีสักตั๋ว มีคนคนนึ่งพูดขึ้นว่า เราเสียท่าไอ้ลิงเสียแล้ว ไอ้ลอ ไอ้ลิงเนี่ยมันเอาผลบ่าพร้าวไปกั๋นหมดแล้วอะนะ ยิ่งกว่านั้นมันยังเผาบ้านเผาเฮือนเฮาแหมตวยเนี่ย เนี่ย เปิ้นว่าตกลงว่า คนเหล่านั้นสู้ปัญญาลิงไม่ได้เนาะ จึงปากั๋นกลับบ้านไป นี่ เนี่ย นิทานเรื่องนี้ชี้ให้เห็นว่า ผู้มีปัญญาไม่ตื่นตระหนกตกใจกลัวจนเกินไป เมื่อมีเหตุคับขันเกิดขึ้น ย่อมเอาตัวเองรอดโดยการใช้สติปัญญานะ และความไม่ตื่นตระหนกตกใจมากเกินไป เป็นการช่วยให้พ้นภัยได้ ฉะนี้แล เนี่ย ญาติโยมตังหลายฟังไว้นะ นิทานนี้ก็จบ จะเป๋นคติอย่างใดก็แล้วแต่ เฮาฟัง อ่ะ ขอขอบใจ๋อนุโมทนา บรรดาสถานีวิทยุต่างๆ โดยเฉพาะอย่างยิ่งก็สถานีวิทยุของคุณโยมดารุณีเนาะ คลื่น 103.50 เมกะเฮิรตซ์ และก็เครือข่ายสถานีต่างๆ จะว่าเป๋นตี้เชียงใหม่ เมืองฝาง เมืองป๊าว พะเยา ลำปาง แม่ฮ่องสอน เจียงฮาย แป้ น่าน หมดละ อิดละ ตี้ฮับฟังรายก๋านถ่ายทอดไปนี่เนาะ ขออนุโมทนาเนาะ สาธุ กับสถานีทุกสถานีนะ เอาละญาติโยม ต๋อนนี้เปิดโอกาสหื้อญาติโยมตังหลาย ได้แจ้งผลก๋านฮับฟังมา โดยประมาณ 10 นาทีอะแต๊ เป๋นหยังเนาะ เอาอู้กั๋น ถ้าใผมีอย่างใดมาก็ อ่ะ โทรมา บอกกล่าวกั๋นมา ฮับฟังเป๋นจาใด นี่เนาะ ชัดเจนดีไหม หรือขลุกขลัก เป๋นจาใดพ่องนี่เนาะ เอ้า ใผจะโทรมาก่อน โทรมาแล้วบ่ 6651 เนาะ เอ้า เจริญปอน นมัสก๋านเจ้า ต้านพระครูเจ้า เจริญปอน โยมโทรมาจากไหน ฮะ โทรมาจากหลังกาดแม่สาว อำเภอแม่อายเจ้า โอ้ หลังกาดแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่อะเนาะ เจ้า เจ้า ฮับฟังชัดเจนดีก่อ ชัดแล้วนะ ฮะ เจ้า ชัดเจนดี ชัดแล้ว ฮิโทรจ๋นมือป้องแง็กก็บ่ติด บ่ตันเปิ้น บ่ตันเขาเนาะ บ่ตันเขา วันนี้เอาก่อนเลย วันนี้เอาก่อนเลยเนาะ เออ ดีแล้ว เจ้า ดีแล้ว ชอบใจ๋ ต้านพระครูใค่หัวม่วน อันว่า เล่านิทานก็ม่วน เจ้า ก็คลายเครียดเนาะ เจ้า เออ บ่เครียดเนาะ นมัสก๋านนะเจ้า เจ้า ขอบใจ๋ ไว้จ่าคนอื่นพ่องเนาะ ขอบใจ๋ เจ้า อนุโมทนา เจ้า นมัสก๋านเจ้า เอา สายตี้หนึ่งมาแล้วเนาะ ต่อไปสายตี้สอง ใผจะเข้ามา โอ้ อันนี้มาจากแม่อายปู้นก่อนนะ โอ้ ไก๋เนาะ พอสมควรน่ะเนาะ แม่หยังลืมปู้จื้อปู้นไปเหีย เอ้า สายต่อไปเข้ามาได้เลย 0819934074 เอ้า มานี่สายตี้สองมาแล้ว อ้าว เจริญปอน ไหว้สาต้านพระครูเจ้า เจริญปอน แม่จื้อหยัง โทรมาจากไหน แม่ฉลาด แจ้ซ้อน อำเภอเวียงปาน จังหวัดลำปางเจ้า อ๋อ แม่ฉลาด อำเภอแจ้ซ้อน จังหวัดลำปาง ฮับฟัง เจ้า ชัดเจนดีก่อ โอ้ ชัดเจนดีเจ้า บ่เครียดเนาะ โอ้ ยัง บ่เครียดเนาะ โยมแม่นี่ อายุ 70 กว่าแล้ว มันจะได้จะสุขสบายก็ขึ้นเก้ามา ขึ้นเก้าวัดบงคนเดียว พันไม้บงวัดสักตอกคนเดียวอะ อ๋อ ได้อยู่เนาะ เจ้า โอ้ ดีละ ดีละ ร่างกายดีเนาะ ขึ้น ขึ้นเอาคนเดียวนะ เออ แต่จะไปขึ้นเลิงเนอะ เจ้า ถ้าขึ้นบ่ไหวจะไปฝืนขึ้นนะ ดีแล้ว ดีแล้วเนาะแม่เนาะ บ่ยากก็มีไผยากเฮ้อเจ้า อยู่คนเดียว โอ้ อันใด เออ เป๋นอย่างนั้นเนาะ เจ้า ฮับฟังชัดเจนดีเนาะแม่เนาะ เจ้า สาธุเจ้า เจ้า อนุโมทนาเน้อ อยู่ดีมีสุขเนาะ เจ้า แม่เนาะ เจ้า เอา สายต่อไป เอา วันตี้ 20 นี่ มีก่อ สายต่อไป ฮะ มาแล้วบ่ เออ หลุดไปเหียแล้ว ฟังได้เหีย เอา โทรเข้ามาแถมใหม่ มางั้นเนาะ เจริญปอน กราบนมัสก๋านเจ้า เจริญปอนโยม โทรมา จากไหน จื้อเสียงเรียงใด โยมจื้อแม่จงดี เชื้อกันทา อยู่เมืองฝางเจ้าค่ะ เออ แม่จงดี เชื้อกันทา เออ แม่จงดี แม่จงดี จ๋ำได้ จ๋ำได้ เจ้า เออ กราบขอบคุณเจ้า เออ อยู่สุขสบายดีเนาะแม่เนาะ เจ้า สบายดีเจ้า สบายดีบ่ เจ้า สบายดีเจ้า เออ ลูกหลานน่าฮักเนาะ ตี้ลงเฟซเนาะ เจ้า มาอยู่กรุงเทพฯ แล้ว ตี้วันจะมาเถิงเมืองฝางละ นั่นกา โอ้ คนอังกฤษ คนอังกฤษจะมาแล้วเจ้า อ๋อ แต่ เออ เดี๋ยวเนาะ โดนกักตั๋วก็สบายเลยเจ้า โควิดอะ วันตี้ 20 หลวงลุงไปอันเมืองปานก่อเจ้า ก็น่าก็จะดูก่อนนี่นะ ว่ามันจะมีเหตุอะหยังพ่อง มันก๋านงานก็เยอะพอสมควรนะนะ บึ้นก็ประชุม บึ้นก็อะหยัง สปะอี้เนี่ย เออ ถ้ามีเวลาโอกาสก็จะได้ไปอยู่เนาะ เออ ข้าเจ้าเขาไปเน่อเจ้า ไปสองคันรถ สองรถตู้เจ้า เออ ยังบ่าเป้าก็หันหลายอยู่นะ ตี้เขาจวนกั๋น ถ้าหลวงลุงมาจะได้จิมยำบะม่วงกับห่อนึ่งไก่ ตี้เมือง ปาน เอาไปเลี้ยงสูง เจ้า อำเภอเมืองปาน จังหวัดลำปาง เจ้า ตุ๊ลุงดอยเขาเปิ้นมาแล้วเจ้า มาเนาะ เจ้า ดูก่อนเน่อแม่เน่อ ยังบ่รับปากเตื้อ เจ้า กราบนมัสการเจ้า เจริญปอน เจริญปอน แม่จงดี อ้าว สายต่อไป อ้าว รับได้แหมสักสองสายนะคะ ประมาณนั้นเนาะ อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ ฟังอยู่เนาะแม่ ฟังนิทานก็ม่วน ฟังจากแม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูน อ๋อ เน่อ โฮ่ง ละปูนเนาะ เจ้า แม่หยังก่อ แม่ แม่สุแก้วเจ้า อ๋อ แม่สุแก้ว เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะแม่เนาะ เจ้า ฟังนิทานก็ม่วน เออ บ่เครียดเนาะ ฟังตุ๊ลุงก็ม่วน มันบ่เครียด มันคลายเครียดได้หมด อ๋อ ดีเนาะแม่ ตุ๊ลุงเตสน์ธรรมโตย ใค่หัวโตยอะ โธ่ ม่วน เจ้า เข้าใจ๋ดีเด้อเจ้าเด้อ ตุ๊ลุง เจริญปอนเน่อแม่เน่อ อยู่ดีมีสุข เจ้า กราบไหว้สา สาธุเจ้า สาธุ สาธุ เอาได้แถมประมาณสองสายเนาะ ได้แถมสองสายเน่อโยมเน่อ เจริญปอน ไหว้สาเจ้าค่ะ แม่อุ๊ยฟังอยู่เน่อ ไปหา จื้อหยัง อุ๊ยอินอยู่ป่าบงเจ้า ฟังอยู่ อุ๊ยอินอยู่บ้านป่าบง ป่าบง เจ้า แม่สาบ แม่สาบสะเมิงเจ้า อ๋อ แม่สาบสะเมิงปู๊นกา โอ้ ไก๋อะละ เจ้า แล้วฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนเลย แต่มัน คนอื่นเมินอะ แล้วก็ติดสักทีแล้วก็มันติดไปเลยอะ ก็ฟังทุกคืนเลยก็ เออ ออกวันพัดทุกคืนเนาะ เออ ขอบใจ๋อนุโมทนาเน่อแม่เน่อ ไหว้สา ไหว้สาเจ้า อายุวัณโณสุขังพลัง โอ้ อันนี้มาจากปู๊นไก๋ เนาะ ได้แถมหนึ่งสาย สายสุดท้ายนะ อ้าว อันนี้สายสุดท้ายเน่อ อ้าว เจริญปอน กราบไหว้สาเจ้า ท่านตุ๊ลุง เจริญปอน โทรมาจากไหน จื้อเสียงเรียงใด อันนี้ป้าตุ๊ลุงเมินว่า มาแม่เพียรเจ้า บ้านใหม่กาญจนา นี่อำเภอจูนเด้ เออ อำเภอจูน ดอกคำใต้กั๋นเนาะ เจ้า โทรบ่ติด โทรบ่ตัด เออ แต่แม่หยังก่อ แม่เพียรเจ้า อ๋อ อำเภอจูนพะเยา เออ แม่เพียร อำเภอจูนพะเยา แล้ว นิทานก็ได้คติสอนใจ๋ดีเนาะ แต๊ เจ้า ม่วนก็ม่วน ได้คติสอนใจ๋ดี เออ คลายเครียด ชัดเจนดีเน่อเจ้า ขอบใจ๋เน่อ แม่เพียรเน่อ เจ้า อายุวัณโณสุขัง ให้ก๋ำลังใจ๋ท่านตุ๊ลุงเน่อ อ้าว กราบไหว้สาเจ้า สาธุ วัน